บอกแล้วว่าอาอายคือสายเลือดแห่งพงศกร กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวคลิปนี้ เป็นเรื่องราวเกี่ยวข้องกับนกพงศกร และพร้อมกับตระกูลของพงศกร และเกี่ยวข้องกับศิลปินดัง ศิลปินเด่น ดังที่น้องอาอาย สกุณพรนั่นเอง มื้อวานนี้ก็บ่มีหยังมากมาย ทั้งพ่อนกพงศกรก็พาลูกสาว กับพาน้องสาวน้องมิลินบ่ ท่านผู้ชมเนาะ ได้พากันไปลงท่ง ลงไฮ่ลงนา คนอื่นพาลูกเข้าหอกเข้าห้าง ไปเสียเงินเสียคำเล่นกอกเล่นเกม ซื้อขนมของต้อน แต่ว่านกพงศกร พอแต่ว่างก็พาลูกลงไฮ่ลงนา เพราะยามนี้เป็นฤดูยามนา เฮ็ดไฮ่เฮ็ดนา นาบางหม่องนาบางบ่อน เขาเจ้าก็ปลูกข้าวเป็นที่เรียบร้อยแล้ว ดำนอกดำนา แต่ว่านาท่งนี้จะเห็นได้ว่าน้ำท่วมน้ำขัง บาดนี้น้องอาอายก็เป็นผู้หนึ่งแหละที่มักเล่นน้ำที่สุด มักเล่นน้ำที่สุด ก็เลยแล่นลงท่งลงท่าลงไฮ่ลงนาซั้นนะ พ่อเพิ่นก็ไปนั่งอยู่คันนาแหละ หรือว่าภาษาไทยเอิ้นว่าคันแท ภาษาลาวเอิ้นว่าคันนาเลย ไปนั่งท่าลูกกับหลานตนเองเล่น โอ้ยเนาะ โดดเล่นน้ำต้วมต้วมต้ามต้าม บัดนี้พ่อก็เลยสังเกตได้ เอาลูก มันบ่แม่นมีข้าวอยู่หั่นล่ะบ่ลูก ว่าซั้นแหละ มันแม่นข้าวตั๊วลูก ดูเลือกเขาดำนาแหละ หีบออกมาไว้ อยู่แล้วเจ้าของเขาจะด่าได้ ว่าซั้นเด้ อาอายก็บอกว่า บ่แม่นพ่อ บ่ได้ดำ เอาคันบ่ดำเขาคือล้อมฮั้วไว้ซั้นนะ เขาคือล้อมฮั้ว ปักฮั้วไว้ซั้นนะลูก ว่าซั้นเด้ ก็เลยเกิดบรรยากาศนั้น แต่ว่าก็ยังบ่ออกดอก พ่อก็นั่งเบิ่งความปลอดภัยให้ลูกกับหลาน ก็เล่นกันจนว่าหม่ำสำราญเต็มที่ เล่นกันจนอิดจนเมื่อย หลังจากนั้นก็เลยออกมา มาเฮือนมาซาน มาอาบน้ำอาบใน แล้วก็คือสิแม่นน้องอาอายก็ไปนอนอยู่ห้องพ่อเพิ่นบ่ กับน้องมิลินบ่ หรือว่ามันจะมีห้องรองรับเฉพาะน้องอาอายเนาะ ก็นอนอยู่หั่น พ่อเพิ่นก็ไปอาบน้ำอาบใน เปลี่ยนเครื่องเปลี่ยนของ กลับมาบัดนี้ มาเห็นภาพลูกสาวกับหลานสาว นอนหันหน้าไปเบื้องเดียวกันหมด หันหน้าไปด้านขวามือ นอนตะแคง ห่มผ้าห่มก็คือกัน นอนท่าใดก็ท่านั้นคือกันเป๊ะ แล้วสิ่งที่มหัศจรรย์คือกันก็คือ เดี๋ยวสิเปิดไฟให้เบิ่ง นี่นะ เบิ่งปากสองคนนี่ ทั้งสองคนนอนหันหน้าไปคือกัน มือก็เฮ็ดแบบเดียวกัน แต่ว่ามือผู้หนึ่งหั่นเอาอันนั้นปกไว้ มือเอื้อยอ้ายบ่ได้เอาผ้าห่มปก แล้วปากคาบข้าวหนมคือกัน โอ้ย จั่งแม่นของเจ้าเนาะ เด็กเนาะเด็ก เอื้อยพาเฮ็ดแนวใดน้องก็พาเฮ็ดแนวนั้น นอนก็ยังกินข้าวหนมไปนำ พ่อนกพงศกรเปิดห้องเข้ามา มาเห็นภาพบรรยากาศแนวนี้ ก็เลยถ่ายรูปแล้วเอามาให้เฮาเบิ่ง เปิดประตูห้องเข้ามา ก็เลยหัวว่าซั่นเด้ สองสาวน้อยนอนอมยิ้มว่าซั่น ถูกต้อง นอนอมยิ้ม หลังจากที่เห็นแบบนี้ เอฟซี แฟนคลับก็เอาแล้วแหละบัดนี้ท่านผู้ชม มีคำคิดคำเห็นต่างๆ นานา ไผแน่สิบ่เป็นตาหลู่โตน บ่เป็นตาสงสาร ความจริงเขาก็อยากจะกินนั่นแหละ อยากจะกินให้มันหมดก่อนนอนนั่นแหละ คาบแล้วอมลงกันไปได้ อ้อมๆ แอมๆ ได้เด็กน้อยน่ะ ด้วยความอิดเมื่อย เพราะตนเองไปโดดลงน้ำอิดเมื่อยมา ก็เลยเผลอหลับไปยามใดบ่ฮู้เนาะ โพสต์ลงไปบ่เท่าใด คนมาเบิ่งนี่ โอ้ย คนมากดไลค์ให้เกือบหมื่นแล้วท่านผู้ชมเอ้ย แล้วบัดนี้มาฟังคำคิดคำเห็นของบรรดาเอฟซี แฟนคลับ หลังจากเห็นภาพน่าฮักของสองคนนี้ แล้วเขามีคำคิดคำเห็นคือแนวใด ไปฟังกันเลย ฮ่าฮ่า ว่าซั่น โอ้ย แต่ละหนัง ว่าซั่นเด้ นอนอมยิ้มของจริง ยิ้มคู่อีกต่างหาก ระวังฟันผุนะลูก นอนหลับยังอมยิ้ม นอนด้วยอมยิ้มไปด้วย เด็กอารมณ์ดีบ่ครับ ป๊าด อันนี้ต้องจ่มเด้ ต้องจ่มเด้อ โหดเกิน อมนอน คุณพ่อระวังคุณหลานกะคุณลูกฟันผุนะคะ โอ้ยเนาะ เอ็นดูเด็กน้อย เอาออกจากปากให้ลูกให้หลานเด้อพ่อจ๋า ระวังฟันผุ โอ้ยเนาะ หาแต่หัวเราะความสุขของเอฟซี โอ้ย ลูกนอนท่าเดียวกัน อมยิ้ม ก็บ่เอาออกจากปาก นี่คือภาพที่หาเห็นยากที่สุดในวันที่น้องกลับมาอยู่ในบ้านเดียวกับพ่อจ๋า เหมือนตอนแรกที่พ่อจ๋าไปรับน้องมาเห็นแล้วมีความสุขที่สุด ฮักพ่อฮักลูกเด้อ ว่าซั่นเด้ ต่อให้คุณมีเงินก็หาความสุขแบบนี้ไม่ได้ กำลังใจที่ดีของคุณ เราแม่ๆ เห็นก็มีความสุขเหมือนคุณ นี่คือครอบครัวคุณ น่าเอ็นดูมากเลย นอนอมยิ้มจริงๆ ระวังฟันผุนะ อันนี้คือส่วนหนึ่งของความคิดเห็นของบรรดาเอฟซีแฟนคลับ แต่เจบ่าวลาวมองว่าต้องระมัดระวัง แม้กระทั่งคนอายุแก่คือเฮานี่อมแบบนี้นอนนี่ มีโอกาสที่มันจะหลุดเข้าไปในคอ แล้วไปติดอยู่ในหลอดลมได๋ อย่าลืมว่าเวลาเฮานอนหลับเฮามีการหันใจ บ่ว่าจะหันใจทางดัง บ่ว่าจะหันใจทางปาก ถ้าว่าเฮาถืกช่วงเฮาหันใจแฮงๆ เข้าไป มันจะดูดทุกสิ่งทุกอย่างที่อยู่ในปากเข้าไปอยู่ในหลอดลมนี่ ดับแท้ๆ เด้อท่านผู้ชม ต้องระมัดระวังเด้อ เนาะ ก็หวังว่าพ่อนก พงศกรคงจะปลุกลูกปลุกเต้าเอาออกจากปงเอาออกจากปากให้แล้ว เพื่อความปลอดภัย ลาวก็คงจะฮู้แล้วแหละเนาะ อันนี้คือความน่าฮักของสองเอื้อยน้องตระกูลพงศกรสายเลือดเดียวกัน สำหรับข้อยคิดว่าแนวนั้น ฝากทุกคนกดไลค์กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็สามารถส่งข่าวมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวได้ในใต้คอมเมนต์ มีสติระมัดระวังตัวในการใช้ชีวิต ภาพน่าฮัก ภาพหาเบิ่งยาก หลายคนบอกว่ามีเงินก็หาเบิ่งบ่ได้ รูปภาพแบบนี้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี